ఈరోజు మనము పక్షులు జంతువుల గురించి తెలుసుకుంటున్నాము. ఇది నాటుకోడి 21 రోజు పొదిగి పిల్లల్ని చేస్తుంది. ఇవి సింగావు దూడలు. ఇవి సింగావులు. ఇవి ఒక పూటకు 5 నుంచి 10 లీటర్ల వరకు పాలునిస్తాయి. నాటుకోడి 5 నుంచి 20 వరకు పిల్లల్ని చేస్తుంది. ఇది నాటుకోడి పుంజు. దీన్ని కోడి పందానికి భయంకరంగా వాడతారు. ఇవి మేక పిల్లలు ఒకటి 4,000 అమ్ముతాయి. ఇది గొర్రె 6,000 నుంచి 7,000 వరకు అమ్ముతుంది. సంవత్సరానికి 2 ఈతలు ఈనుతుంది. ఇది కాకి పల్లెల్లో పుష్కలంగా ఉంటుంది. కాకులు ఐకమత్యంగా ఉంటాయి. ఇది పిచ్చుక, ఇంట్లో ఉంటే అదృష్టము. ఇవి గిజిగాను గూళ్ళు. పక్షులు అన్నిటికంటే అందంగా గూళ్ళు నిర్మిస్తాయి. ఇది చిట్టగువ్వ. ఇది పాల గోరింక. ప్రపంచంలో అన్నిటికంటే విశ్వాసమైనది ఈ కుక్క. ఇది పచ్చ గోరింక. ఇది పిక్కిలి పెట్ట. ఇవి కొంగలు చేపల్ని మోసం చేసి తింటాయి.